มื้อนี้เฮามาบิณฑบาตในชนเผ่ากะต่าง เฮือนหลังน้อยๆ บ้านที่บ่เคยใส่บาตรเลย ถือศาสนาผี เขาบ่เคยใส่บาตร นี่ชนเผ่าเพิ่นบ่เคยใส่บาตรเลย มาใส่บาตรเดียวเต็มบาตรเลย ครั้งแรกในชีวิตเนาะพ่อใหญ่เนาะ โอ้ อุทิศส่วนบุญให้โยมพ่อโยมแม่ ให้ปู่ย่าตายายเฮาไปเกิด เอาละนึกถึงเพิ่นเด้อ ฟังสิเว้านี่ ให้คิดว่าเพิ่นนั่งอยู่ต่อหน้าเฮาเด้อ อันนั้นเพิ่นเอิ้นว่าแผ่เมตตาจิตเนาะ ให้ระลึกถึงเพิ่น เพิ่นได้รับส่วนบุญในฐานะที่เป็นเปรตปุถุชนเท่านั้น เพิ่นได้รับแล้ว เพิ่นจะไปสู่สุคติเนาะ ไปเกิดสิ่งที่เพิ่นได้กระทำไว้ ศาสนาพุทธไปตามกรรม เฮาสร้างกรรมหยังไว้ กรรมนั้นติดตามเฮาแน่นอนเนาะ